오, 예! 그렇다. 으쌰! 네. 3,40m 날라갔거든요. 원줄을 살짝 잡아요. 바람에 날리는 쭉 쳐진다고. 네. 살짝 던져가 원줄 살짝 잡아주면 쭉 쳐지면 내려가면서 쑥 내려가서 그럼 일자로 딱 새긴다고. 그럽니다. 그래서 이게 풀어주면서 줄 풀어주면 내려가면서 바이트 받을 수 있거든요. 캐스팅을 일로 와, 일로 낚시 붙이고. 쭉 풀어줘. 이게 뭐야? 아니었다. 대가리다. 꽃이네, 꽃이. 바디, 등줄이 걸렸어. 나는 던져 멀리 나가. 캐스팅 한 마리 물어봐라. 오, 예! 그렇다. 어이, 아, 파이프. 예? 예, 야.